బ్రిటిష్ సామ్రాజ్యం ఢిల్లీ బానిసలుగా ఎదురొంగి సవాలు చేసినప్పుడు ఎక్కడుంది బ్రిటిష్ సామ్రాజ్యం? నెత్తిన గుడ్డల వరకు ఎత్తుకుని ఊరూరా తిరిగినప్పుడు ఎక్కడుంది బ్రిటిష్ సామ్రాజ్యం? ఈ దేశాలు కళ్ళు తెరవ ముందే నా దేశం నారుతో నెచ్చుకుంది. నీకు వత్తలు కట్టుకోవడం చేతగాని రోజే ఇక్కడ పస్తు వస్త్రాలు నేర్చారు. నీకు భాష లేని కాలంలో ఇక్కడ గణిత శాస్త్రం పుట్టింది. సముద్ర శాస్త్రాలు పుట్టిన ఏదవుడికి నువ్వు నారుతో నెత్తావా? ఆత్మవంచనలు డఫాడ్ ఆత్మవంచన. నేనే కాదు, నా భారతీయులు ఎవరు ఇతరులను జయించాలి, రాజ్యాలు స్థాపించాలని ఎప్పుడు కోరలేదు. ఇప్పుడు ఇతరులే ఈ కన్న భూమిపై ఆశపడ్డారు. ఇది నా మాతృభూమి. ఇక్కడ మట్టి ప్రభుత్వం, నీరు ప్రభుత్వం, గాలి ప్రభుత్వం, నదులు, కొండలు సమస్తం ప్రభుత్వం. ఈ జన్మకే కాదు 1000 జన్మలకైనా ఈ పుణ్యభూమినే పుడతాను. నా ప్రజల సముద్రానికై పాటు పడతాను. స్వరాజ్యం అనేది ఒకరిస్తే పుచ్చుకునే బిచ్చం కాదు, పోరాడి సాధించే హక్కు. రక్తమాసాలు ధారపోసైనా రక్షించుకోవాల్సిన వారం. స్వరాజ్యం అనేది సంపన్నులో మాధవులో అనుభవించే స్వరాజ్యం కాదు. అట్టడుగునున్న ప్రజలు కూడా స్వేచ్ఛావాయువు పీల్చే స్వరాజ్యం. ఎక్కడ భయానికి తావు లేదో, ఎక్కడ ప్రతి మనిషి తల ఎత్తుకుని తిరుగుతాడో, ఎక్కడ మరొకరి కష్టాన్ని మరొకరు కొల్లగట్టరు, అలాంటి రామరాజ్యాన్ని నేను కోరుతున్నాను. నీ చట్టం దానిని సాధించలేదు రూడాపాడ్. ఎండకి ఎండుతూ ఆనుకు తడుస్తూ 1000 పగులు క్షమించిన అరపోటానికి నోచుకుని నిర్భాగులు నా ప్రజలు. చాలీ చాలీ బట్టలు శరీరాన్ని కప్పలేక అవాడవాడంతో తిరిగే చెల్లెళ్ళు, తాగడానికి తల్లిపాలు లేక కనీసం గెంజి లేక ఏడ్చి ఏడ్చి చల్లడిల్లిపోయే పసిబిడ్డలు. వాళ్ళని చూసి ఆవేదన పడక ఆవేదన పడక నీతో మంతరాలు చేయనా? ఈ కన్నీటి బెనంలో తడిసిన ఈ గుండె పగబట్టింది, నీ పాలనపై పగబట్టింది. ఈ ఆఖరి తెల్ల ప్రాణి ఇక్కడి నుంచి పోయేంత వరకు ఈ రక్తవర్షం ఆగదు. ఒక్క సీతారామరాజు చనిపోతే 1,00,000 మంది సీతారామరాజు ఉద్భవిస్తారు. సీతారామరాజు అంటే ఒక వ్యక్తి కాదు, సమూహ శక్తి, స్వాతంత్ర నిర్మాత. ఈ మట్టిలో మట్టినై, నీతిలో నీతినై, నా ప్రజల గుండెలో భావాన్నై జాతి అందు పాడాడే గీతాన్నై గెలుస్తాను. వందే మాతరం, వందే